2년 만에 홀리워드 볼에서 팬분들을 만나게 됐는데 다시 만나서 너무너무 좋고 다시 만났는데도 여전히 저희를 한 환호를 해주셔서 너무너무 즐거웠어요. 복수가 늘어나서요. 새로운 무대를 또 보여드릴 수 있다는 게 새로웠던 것 같고 또 그 새로운 노래 맞춰서 팬분들이 춤을 맞춰주시더라고요. 그런 게 참 신기하고 너무 감사드렸어요. 하나, 둘, 셋. I love KTMF 감사합니다. 감사합니다.